দেশ জুড়ে 7 দফায় লোকসভা নির্বাচন শেষ হয়েছে। তবে লোকসভা নির্বাচনের সঙ্গে একাধিক রাজ্যে হয়েছিল বিধানসভার নির্বাচনও। সেই নির্বাচনের ফলাফল প্রকাশের পালা এবার। রবিবার অরুণাচল প্রদেশ এবং সিকিমে বিধানসভা নির্বাচনের ফলাফল প্রকাশ হলো। সকাল 6টা থেকে ভোটের গণনা শুরু হয়। গত 19শে এপ্রিল অরুণাচল প্রদেশে লোকসভা নির্বাচনের সঙ্গে 7টি বিধানসভা আসনেও হয়েছিল ভোট। একই দিনে সিকিমেও বিধানসভা নির্বাচন হয়েছিল 32টি আসনে। এদিকে বিপুল সংখ্যাগরিষ্ঠতা নিয়ে অরুণাচল প্রদেশে ফের সরকার গড়তে চলেছে প্রেমা খান্ডুর নেতৃত্বাধীন বিজেপি। অভাবনীয় ফলের জন্য অরুণাচলের বাসিন্দাদের ধন্যবাদ জানিয়েছেন প্রধানমন্ত্রী নরেন্দ্র মোদী। অরুণাচলের 7টি আসনের মধ্যে 46টি গিয়েছে বিজেপির ঝুলিতেই। স্বাভাবিকভাবে তৃতীয়বারের জন্য ফের সরকার গড়ছেন প্রেমা খান্ডু। আর 5টি আসন পেয়ে দ্বিতীয় স্থানে রয়েছে এনপিপি। आज अरुणाचल प्रदेश के लिए एक ऐतिहासिक दिन है और खास करके भारतीय जनता पार्टी के लिए इस बार का 2024 का जो विधानसभा का जो चुनाव में एक नया रिकॉर्ड बीजेपी ने बनाया है। 2019 इलेक्शन में हम लोग ने 41 सीट्स आउट ऑफ 60 हम लोग ने जीता था 41। तो इस बार उससे भी बढ़ के एक जैसे वैसे पॉलिटिक्स में तो एंटी इनकम्बेंसी होता है, मगर बीजेपी में क्या है कि प्रो इनकम्बेंसी। तो अभी 41 सीट्स 2019 में जीता, 2024 में 46 सीट जीता, तो इसका मतलब प्रो इनकम्बेंसी का ये एक सिग्नल है। तो मैं अरुणाचल प्रदेश की जो जनता है उसको मैं हृदय से बहुत बहुत धन्यवाद ये आभार करता हूँ। और दिस इज़ एन रिफ्लेक्शन पीएम नरेंद्र मोदी साहब के आशीर्वाद में जो काम अरुणाचल प्रदेश में हुआ है, उस काम को देखते हुए अरुणाचल प्रदेश का जनता ने दोबारा फिर अपना राज्य में भारतीय जनता पार्टी का सरकार गठन करने में वो लोग ने एब्सोल्यूट मेजॉरिटी का हिसाब से अपना कैंडिडेट को जिताया है। অন্যদিকে সিকিমের 32টি আসনের মধ্যে 31টি দখল করে নিয়েছে সেই রাজ্যের শাসক দল এসকেএম। এটি 5 বছরের কাজের জয় বলে জানিয়েছেন সিকিমের মুখ্যমন্ত্রী প্রেম সিং তামাং। সিকিম বিধানসভা নির্বাচনে জয়ী হলেন সেখানকার মুখ্যমন্ত্রী তথা এসকেএম প্রার্থী প্রেম সিং তামাং। রেনক আসন থেকে তিনি জয়ী হয়েছেন। প্রতিদ্বন্দ্বী এনডিএফ এর প্রার্থীর সঙ্গে তার প্রাপ্ত ভোটের ব্যবধান 7044। सुनौलो सिक्किम एंड समृद्धि सिक्किम के लिए वो काम हम लोग करेंगे। उसके लिए हम लोग के इलेक्शन के बाद ही हम लोग के पूरा सीरीज ऑफ मीटिंग मैंने विभागीय कर्मचारी से कर चुका है। पूरा ब्लूप्रिंट तैयार है कि 5 वर्ष हम क्या करेंगे। जो भी रेगुलर हुआ है वो रेगुलर तो हो चुका है उन लोगों का, और उन लोगों को अब तुरंत हम लोग को जितना भी ऑर्डर देना हम लोग दे देंगे। पूरा जितना भी हम लोग ने अपॉइंटमेंट किया है उन लोगों का अपॉइंटमेंट हो चुका है। तो जितना भी हम लोग ने इलेक्शन के टाइम में चुनाव के समय में जो अनाउंसमेंट घोषणा किया है हम लोग 5 साल में वो पूरा करेंगे। सब 7 तारीख का नेशनल लेवल में भी इलेक्शन का रिजल्ट का क्या उम्मीद रखते हैं? नेशनल लेवल में भारतीय जनता पार्टी के नेतृत्व में एनडीए की सरकार बनेगा, पूरा बहुमत और 400 पार होगा। তবে এরই মধ্যে ফের পরাজিত হয়ে গেলেন ভাইচুং ভুটিয়া। ফুটবলের ময়দানে ধারাবাহিক সাফল্য পেয়েছেন পাহাড়ি বিছে, কিন্তু রাজনীতির ময়দানে যেন ধারাবাহিক ব্যর্থতা। সিকিমের বাসিন্দা ভাইচুং কিছুতেই রাজনীতিতে সফল হতে পারছেন না। মানুষের রায় তার পক্ষেই যাচ্ছে না। আর একবারও সেই ঘটনা দেখা গেল সিকিমের বিধানসভা নির্বাচনের ফলাফলে। তবে এই দুই রাজ্যে বিধানসভা নির্বাচনের ফলাফল গেরুয়া শিবিরকে আরও বাড়তি অক্সিজেন যোগালো, এমনটাই মনে করছেন রাজনৈতিক বিশেষজ্ঞরা। ব্যুরো রিপোর্ট, ওয়ান ইন্ডিয়া বাংলা।